హాస్పిటల్లో వెంటిలేషన్ పై నటుడు ఫిష్ వెంకట్ డాక్టర్లు ఏం చెప్తున్నారు? సహాయం కోసం మాత్రం భార్య కుటుంబ సభ్యులందరూ కూడా ఎదురు చూస్తున్నారు. అయితే మన తెలుగు సినిమా ఇండస్ట్రీలో కొన్ని వందల సినిమాల్లో ఎంతో మంది లక్షల మంది ప్రేక్షకుల్ని సొంతం చేసుకున్నటువంటి వ్యక్తి ఫిష్ వెంకట్ గారు. ఆయన ఒక కామెడియన్ గా, విలన్ కమ్ కామెడియన్ గా, మెయిన్ విలన్ పక్కన రైట్ హ్యాండ్ గా ఎన్నో వందల సినిమాలు చేశారు. ఇప్పుడు ఆల్మోస్ట్ మనకు కామెడియన్స్ గా అంటే బ్రహ్మానందం గారు కావచ్చు, వేణుమాధవ్ గారు కావచ్చు, సునీల్ గారు కావచ్చు, ఈ విధంగా పేర్లు వినిపిస్తూ ఉంటాయి. అయితే విలన్ కమ్ కమెడియన్ అంటే ఖచ్చితంగా ఫిష్ వెంకట్ గారి పేరు ఖచ్చితంగా వినిపిస్తుంది. మెగాస్టార్ చిరంజీవి గారు కావచ్చు, పవన్ కళ్యాణ్ గారు కావచ్చు, ఎవరి సినిమాలో చూసినా కూడా ఫిష్ వెంకట్ గారు ఖచ్చితంగా ఏదో ఒక సినిమాలో మాత్రం నటించే ఉంటారు. సో అలాంటి వ్యక్తి పరిస్థితి మాత్రం ఇప్పుడు చాలా క్రిటికల్గా అయిపోయింది. ఇంతకు ముందే మనం చూస్తూ ఉంటే ఆయన పరిస్థితి చాలా విషమంగా ఉన్నప్పుడు ఇంకా వాళ్ళ ఫ్యామిలీ పరిస్థితి ఏ విధంగా అంటే ఇంకా ప్రైవేట్ హాస్పిటల్లో కానీ ఎక్కువగా డబ్బులు పెట్టే పరిస్థితి కూడా లేదు. అయితే ఆయనకు రీసెంట్గా కాళ్ళు రెండు కూడా పాడైపోవడం కానీ, డయాలసిస్ 2 కిడ్నీస్ కూడా ఫెయిల్ అయిపోవడం కానీ, ఇంకా డబ్బులు పెట్టుకునే పరిస్థితి లేక వాళ్ళు గాంధీ హాస్పిటల్లో ట్రీట్మెంట్ తీసుకున్నారు. ఇంకా ఆ తర్వాత కొన్ని రోజుల పాటు బాగానే ఉన్న ఫిష్ వెంకట్ గారు ఇప్పుడు మరొకసారి తన ఆరోగ్యం అనేది ఇంకా ఘోరంగా క్షీణించిపోయింది. ఇప్పుడు అసలు ఒక మనిషిని ఎవరు వస్తున్నారు, వాళ్ళ కుటుంబ సభ్యుల్ని కూడా గుర్తుపట్టలేని దీన స్థితికి ఆయన క్రిటికల్ కండిషన్కి వెళ్ళిపోయారు. మరి ఆయన వెంటిలేషన్ పైన ఉన్నారంటే మరి ఆయన పరిస్థితి ఎంత ఘోరంగా మారిపోయిందో అర్థం చేసుకోవచ్చు. ఇంకా వాళ్ళ కుటుంబ సభ్యులు కానీ, వాళ్ళ భార్య కానీ ఎవరైనా దాతలు ఉంటే మాకు సహాయం చేయండి అనే విధంగా చేతులెత్తి మరీ మొక్కుతూ ఉన్నారు. ఈ ప్రజెంట్ అయితే ఒక ప్రైవేట్ హాస్పిటల్లో ఉన్నారు, వెంటిలేషన్ పైన, అండ్ దట్టు డయాలసిస్ కూడా చేస్తున్నట్టు డాక్టర్లు చెప్తున్నారు. అండ్ ఇక్కడ ఇంకొక ఇంట్రెస్టింగ్ విషయం ఏంటంటే డయాలసిస్తో పాటు ట్రాన్స్ప్లాంటేషన్ కూడా ఈయనకు అవసరము, ఈయన ఉన్నటువంటి పరిస్థితిలో అది ఖచ్చితంగా చేయాల్సిందే అనే విధంగా డాక్టర్లు చెప్తున్నారు. మరి అది ఆషామాషి కాదు, ఖచ్చితంగా దీనికి ఎక్కువ డబ్బులే ఖర్చు అవుతాయి. ఎవరైనా దాతలు కావచ్చు, లేకపోతే సినిమా ఇండస్ట్రీలో ఉన్న వాళ్ళ స్టార్స్ కావచ్చు, పెద్దవాళ్ళు కావచ్చు, దయచేసి హెల్ప్ చేస్తే బాగుంటుంది, కొద్ది రోజులైనా ఆయన్ని మేము చూసుకోగలుగుతామని చెప్పేసి కుటుంబ సభ్యులు వాపోతున్నారు. మరి ఈ న్యూస్ చూసిన వాళ్ళు ఎవరైనా కావచ్చు, సాధారణ ప్రజలైనా కూడా మీకు తోచిన సహాయం చేయండి. లేకపోతే ఎవరైనా స్టార్ హీరోలు, మన ముఖ్యంగా మెగా ఫ్యామిలీ వాళ్ళు ఎప్పుడైనా కూడా ఇంతకుముందు కూడా ఆయన డయాలసిస్ గాంధీ హాస్పిటల్లో ఉన్నప్పుడు ఆ న్యూస్ అనేది పవన్ కళ్యాణ్ గారి దగ్గరికి వెళ్ళడం, ఆయన ఒక 2 లక్షల రూపాయలు ఈయనకు సహాయం చేయడం కూడా జరిగింది. సో ఇప్పుడు కూడా కనీసం ఏమంటే డాక్టర్లు చెప్తున్న పరిస్థితి ఏంటంటే మేము ఏం చెప్పలేకపోతున్నామని చెప్తున్నారు. డయాలసిస్తో పాటు వెంటిలేషన్లో ఉన్నారు, దాంతోపాటు ట్రాన్స్ప్లాంటేషన్ కూడా ఖచ్చితంగా అవసరం అంటున్నారు. సో మరి ఇదంతా కూడా జరగాలంటే ఎంతో కొంత ఆర్థిక సహాయం ఉండాలి. మరి చూసిన వాళ్ళు సినీ ప్రముఖులు ఎవరైనా కూడా హెల్ప్ చేస్తే బాగుంటుందని కూడా అంటున్నారు. చూడాలి మరి ఫిష్ వెంకట్ గారు తొందరగా కోలుకొని మళ్ళీ ఏదో ఒక్క సినిమాలోనే నటిస్తే చూడాలనిపిస్తుందని కూడా